คลิปนี้แม่หวนก็ถ่ายไว้ตั้งแต่วันที่ 16 เมษาค่ะ ซึ่งเป็นงานตบปะทายประจำปีของหมู่บ้านแม่หวนเนาะค่ะ วันที่ 16 เป็นงานบุญประจำปีของหมู่บ้านแม่หวน ก็สิมีงานตบปะทาย มีหมอลำกลางเว็นค่ะ แม่หวนกับทีมงานก็พากันได้เฮ็ดโรงทานก๋วยเตี๋ยวเนาะค่ะ มาค่ะ แม่หวนสิพามาเยี่ยมชมโรงทานก๋วยเตี๋ยวของทีมงานแม่หวนกับแม่หวนค่ะ ก็สิมีลูกค้ามายืนเข้าแถวรอเอาก๋วยเตี๋ยวแถวไปค่ะ ผู้นั่งกินก็มีค่ะ เฮ็ดบ่ได้หยุดได้หย่อนจักเทื่อค่ะ ยืนลวกเส้นจนขาแข็งค่ะ ได้ซอยกันกับหมู่ค่ะ นี่เห็นบ่ค่ะ หมู่ได้มาลวกซอยค่ะ บัดนี้แม่หวนก็สิตัดภาพมาทางสอยดาวเนาะค่ะ อันนี้เป็นซุ้มสอยดาวค่ะ รางวัลใหญ่เพิ่นก็หลายอยู่ค่ะ เห็นบ่ค่ะ พวกยายๆ เพิ่นก็มาทำบุญค่ะ เพิ่นว่ารางวัลใหญ่สิเบิด ฟ้าวมาจับก่อนหมู่เฮาว่าซั่นค่ะ เพิ่นก็พากันได้รางวัลใหญ่ไปหลายคนอยู่เดะค่ะ ได้พัดลม ได้ไอ้ผ้าถุง ได้หม้อหุงข้าวค่ะ นี่เห็นบ่ค่ะ เพิ่นก็มาจับ ก็มีทีมงานไว้คอยบริการค่ะ แม่หวนก็มาทำบุญนำเพิ่นค่ะ ออกจากโรงทานก๋วยเตี๋ยว แม่หวนก็มาจับสลากหรือว่าสอยดาวนำเพิ่นนี่ แม่หวนก็ได้ของรางวัลหลายเดะค่ะ หอบอยู่นี่ได้ผ้าถุงค่ะ ได้ผ้าถุง ได้กระบอกใส่น้ำกิน ได้ผ้าแพรไหมค่ะ